各位鄉親，大家好，我是廖弟，今仔日閣欲來共大家講笑話。如果若準備好，咱就開始。廖弟，你愛記住哦，以後若結婚，一定愛學曉創西車錢。你看吼，恁爸遮𠢕創，創甲我攏喙無。我較有創過西車錢，這句話是重點，會記記定定講。六個，你敢知影為啥物頭家進前攏會共我講，伊食過的鹽比我行過的路閣較濟呢？彼个時陣我攏毋相信。嘿啊，彼傷譀啦，較有人食重鹹的。最近聽講伊攏去咧洗身，我才知影原來伊進前講的話攏是真的，伊無共我騙呢。老的啊，我聽人講，翁仔某若鬥陣久，食仝款，跩做伙，閣睏做伙，就會有翁仔某面的。哦，莫怪我逐工起來攏感覺愈來愈䆀。影片到這結束啊！恁若佮意這喙影片，請分享出去，順紲轉來看。日日 Camper 每禮拜暗時6點準時發布影片。煞。